నడుపులో నుండి శిల్పమై జన్మించి జీవముక్తి పడగ బహురూపులైనమి ఎదురుగా నిల్చి మేము గన్నంత కాలము వీరు వారై పిదప వారు వీరైనట్టు మా ఊహలంగని మా స్పందనల్బూని మమోలలాడించి మా చేష్టలుడిగించి మాలోని చేతనం మీలోన నింపుకొని మీ శిల్పతత్వాన్ని మాలోన చొప్పించి కదలకుండా మమ్ము కట్టిపడేయించి చిత్రంగా మమ్ములను శిల్పాల చేసిన శిలా నీ కొందనం శిల్పమా నీ కొందనం పానగల్ పనిగిరి కొలను పాకల్లోన వర్తమాను కోట ఓరుగల్లోన రాచకొండల్లోన రామప్ప గుల్లోన కోటి భావాలతో కొలువై నిలుచుండి కదలలేమనుకుంట కదిలించి లోకాన్ని తిరునాళ్ళ సృష్టించి వేణోళ్ళ బొగిడించి రాళ్ళనక మిమ్ములను పూలతో పూజింప పసుపు కుంకాలతో ప్రార్థనలు అందుకొని ఎవరి నమ్మకాన్ని వాళ్ళ కొంగున వేసి పాప భీతి నెల్ల ప్రజల మనసుల నాటి ఏ భీతి లేక ఎల్ల కాలాలు ఉండేటి శిలాని కొందనం శిల్పమాని కొందనం ఎత్తైన గోపురాల్లంబధ్వజ స్తంభాల నీడల జాడలు నిక్కుతూ నక్కుతూ తూర్పు సందెవేల పడమటంచుల దాకా పడమటి సందేల తూర్పు అంచుల దాకా దినమంత దినకరుడు కాంతి కుంచెలు దాల్చి నిమిష నిమిషానికి భంగిమల్ మార్చుతూ నీడల మేడలను నిర్మింపజేసిన ఒకదానికైన రూపమివ్వలేక సిగ్గుపడి తానెల్లి సీకట్లలో దూరి తెల్లారి మల్లొచ్చి ఎప్పటోలే ఓడిపోగా తల ఎత్తి నీ కీర్తి చాటింది గర్వాన్ని శిలా నీ కొందనం శిల్పమా నీ కొందనం ఎవరింటికి ఎందరొచ్చినా అంతమందికి వండి పెట్టేది కాయగూరలు పప్పు దినుసులు వంట నూనెలు మంట సగలే ఎట్లా ఉందుము ఎట్లా తిందుము ఎట్లా ఉందుము ఎట్లా పందుము ఏరి ఏరి ఏవి కొన్నా ఏరి ఏరి ఏవి కొన్నా కల్తీ సరుకుల ఎల్తి తూకము కేజీకి 100 పాయరో నిత్యవసరాల ఎన్ని ఏళ్లాయనో ఇల్లు సర్దక గుమ్ముల నిండా ముక్కబట్టిన పుక్కిని పురాణధాన్యాలు ఎనగర్రకు వేలాడుతున్న ఇతిహాసాల విత్తనపు కంకులు గదుల్లో భోషాణాల నిండా చరిత్రల పాతబోళ్ళు నేల మాళిగల్లో వాడని శాస్త్రాల అమూల్యాభరణాలు దిగూళ్లలో అక్కరకు రాని అలనాటి ఆచార వ్యవహారాల కవిల గట్టలు అటకల మీద ట్రంకు పెట్టెల్లో చివికిన శీల చరిత్రల చీనాంబరాలు కట్టె సందుగల్లో చెదురు పట్టిన తత్వాల తాళపత్రాలు వసారా గడంచెల మీద గబ్బు కొడుతున్న కులమతాల కుళ్ళు బస్తాలు ఇంటి పైకప్పు వాసాలు దూలాలు అనాది నుండి అధిగమిస్తూ వస్తున్న వివిధ దశల వర్తమానాల వంటింటి పొగల పొరలు ఇంకా కురుస్తూనైనా ఇల్లంతా జలసముద్రం కాకుండా కాపాడుతున్న మానవతా దృక్పథాల నీటుతూ నన్ను నిలువునా తడుపుతూ ఒక్కసారి గుండె నిండా ఊపిరిని నింపుతూ పచ్చని చిలుకల గుంపుతో పొద్దుపొడిచేది వేకువనే వెల్లువెత్తిన దండోరా ఇది కొంగ కొంగ గూట్లో గుడ్డెట్టిపోవే అనే నా పాటకి గోర్లపై నీవిచ్చిన తెల్ల చుక్కలకి జతకడుతూ నేను వల్లంగి పిట్ట పసుపు పచ్చ జూంకాలలో తాగే తేనె గొప్పదా నేను కాడమల్లల పీపెలతో కాజేసిన మధురం గొప్పదా పికిలి పిట్ట నువ్వు అక్కడా ఇక్కడా మార్చే పుప్పడి గొప్పదా మా ఇస్కూలు పంతులిచ్చే పప్పు బెల్లాలు గొప్పవా ఋషిపక్షి చెట్టుకు వేలాడిన నీ ధ్యానం గొప్పదా పూజారి పెట్టే పులిహోరకి నే పెట్టిన దండం గొప్పదా గుప్పడి మందం బంగారు పిట్ట తడియాకులపై రెక్కలల్లా వచ్చే నీ ఒరుపు గొప్పదా చేడుగట్టు మీద నేను ఏరుస్తున్నా
చెరువు గట్టు మీద నేను నేరు మనుషుల మధ్య ప్రేమామృతమును పంచు విందు వేడుకలు హడావిడాయే కారణములంటగట్టుచు కాలమునకు మనిషి తప్పించుక చరించు మతలబాయే రోజు రోజుకు ఒంటరులుగను మారి నేలన నడుచు జీవచ్చవాలమోయి శత్రువులార్గురుగూడి విచిత్రముగా దాడి చేయు క్షేత్రములే సర్వత్రా వ్యాపించను ఏమాత్రము మానవత మిగులు మనిషి నిశివే వేగమ్ములే హెచ్చే రోగమ్ములును హెచ్చే భోగమ్ములే హెచ్చే బుద్ధి చచ్చే 26 అక్షరాల వయ్యారాల నడకల నా తెలుగు 26 అక్షరాల పరభాష వ్యామోహంలో పడకేసి అన్య భాషలందు మక్కువ తప్పు కాదు, తెలుగు భాషను తక్కువ చేయదని మనం చేసుకుంటూ శీర్షిక శభాష్రా తెలుగుడా. ఇది 6 దేశాలతో కలిపి 60వ సారి వినిపించడం గురుగారు. శభాష్రా తెలుగుడా శీర్షిక. ఆంధ్రము నేర్చి అష్టదిగ్గజాల గారవించి ఆముక్తమాల్యద విరచించిన కృష్ణదేవరాయ ప్రభుని అమ్మ భాష తుళు. శిథిలమైపోతున్న తెలుగు కావ్యాల చెదలు దులిపి బదిలిపరిచి మనకు అందించిన మహనీయుడు చిరస్మరణీయుడు చార్లెస్ ఫిలిప్ బ్రౌన్ అమ్మ భాష ఆంగ్లము. అన్య భాషల నేర్చి ఆంధ్రమ్ము రాదంటూ సకిలించు ఆంధ్రుడా చావవెందుకురాయన్న అన్న కాడోజి మూలాలు మరాఠీ అమ్మ కన్నడిగా. అన్యులాదరించిన కమ్మనైన అమ్మ భాషను చేదరించు ఘన చరిత్రుడెవడయ్యా ఇంకెవడు తెలుగువాడు. శభాష్రా తెలుగువాడా. నమస్కారం. అమ్మకు అన్నం పెట్టనివాడు, భరతాంబకు దండం పెట్టనివాడు, అమ్మ భాష మరచినవాడు నా దేశానికి అవసరం లేదు. జై హింద్, బోలో భారత్ మాతా. తెలుసు గాయానికి పువ్వెంత మెత్తగా ఉన్నా కత్తికి కనికరం ఉండాలి కదా. లోయలకు దిగబడి కసిగా కోసేయడమే గాయానికి తెలిసిన ఏకైక ఇలా నవ్వుతూ నా కళ్ళలోకి నువ్వు ఒక శూరునిలా చూస్తుండగా నేను నీటి తుంపరలుగా నీపై గిలిగింతలై వర్షిస్తాను. సరిగ్గా అప్పుడే రేఖలు విచ్చుకుంటూ విక్కిరవుతూ ఉండగా నేను నీకు ఒక దోసెడు సముద్రాన్ని దానం చేస్తాను. కేరింతలు కొడుతున్న పసిడి శిశువు తెలిసిన వేరెవరి కోసమో ఎవరిష్టాలను వాళ్ళే పక్కకు నెట్టేసుకునే ఇదిలోకి వెళ్తున్నాం. అన్నీ తెలిసిన చావుదారి మీద నిలబడి రీల్స్ తిరిగేస్తున్నాం. బతకడానికి చావడానికి మధ్య గ్లోబలైజేషన్ గాలానికి వేలాడబడుతూ జీవించడానికంటే గొంతు పిసుక్కోవడానికి పదునైన రంపపు రేఖ మీదకి నడుస్తున్నాం. అత్యాశల వేగంలో సన్నని తీగల మించి మృత్యువు నీడలను అనుసరిస్తున్నాం. కొత్త మత్తును కౌగిలించుకుంటున్నాం. ఇంటర్నే బయటపడుతుంది. ఏ కొండను తవ్వినా, ఏ కొండను పిండి చేసినా మనిషి స్వార్థమే బయటపడుతుంది. అయినా అమ్మలా ఓర్చుకుంటుంది, నాన్నలా నిలబడుతుంది ఈ నిండు కొండ. ధన్యవాదాలు. ఎదకు అదుముకున్నట్లయితే విడదీయని బంధమేదో గట్టిగా ఎదకు అదుముకున్నట్లయితే నాకు ఊరికి మధ్య ఇప్పుడు భారమైన దూరాలున్నా మనసు దూడ పలుగుతాడు తెంచుకొని పాల పొదుగుకై పరుగులెడుతుంది. పుల్లైస్పై చిన్నప్పుడున్న వల్లమాలిన ఇష్టం ఇప్పటికీ నోరు ఊరిస్తుంటది. చేతుల్లో విత్తనపు స్పర్శ, పాటల్లో అడుగుల్లో భూమి తాళం వేసినట్టు జాతి ఊపిరి గుండెల్లో మిగిలే ఉంది. పొగ మంచుని తరిమిన ఉదయంలా
ఆమె నిలిస్తే పూర్వీకుల గానమై రేలపాట అడవి తత్వాన్ని వినిపిస్తుంది. రాలిన ఆకుల శబ్దం అంటే అంతర్బహిర్యుద్ధాలకు సుదీర్ఘ విరామం ఇవ్వడమే, సముద్రమంత గాయాలకు స్వస్థత చేకూర్చడమే. ఇక చీకటి ఉండదు, వెలుతురుండదు, రంగుల ప్రపంచము ఉండదు. ముళ్ళ దారిలో నెత్తురు చిందిస్తూ భవిష్యత్ తరాలకు అభినవ అభిమన్యుడువై ఒంటరిగానే నడువు. భవిష్యత్ తరాలకు అభినవ అభిమన్యుడువై ఒంటరిగానే నడువు. తుఫాన్ రాత్రుల్లో ఎవరూ దీపం పెట్టకపోయినా నీ బాధ తప్త హృదయ జ్ఞాన జ్యోతిని వెలిగించి దానిని ఒంటరిగానే కాలిపోని. విశ్వాన్వేషణ సాగరంలో నీ విజయ పతాక శీర్షికలను విరచిస్తూ నువ్వేవో నవ్య రహదారివై ఒక్కడివే నడువు, ఒంటరిగానే నడువు. అపజయాల మెరుపు గర్జనలు అలు పెరగక నీపై. సమయం వృధా అవుతుందనే బెంగ అక్కర్లేదు. పాడి మీది శవం మిస్డ్ కాల్ ఇచ్చే బయలుదేరుతుంది. వెళ్ళేటప్పుడు ఓ ఎండు పుల్లను మరిచిపోకు. విచారం వద్దు, అదేం అపచారము కాదు. విచారం వద్దు, అదేం అపచారము కాదు. సావులకు కుదించబడ్డ బంధాల్లో ఎవరు ఏమి అనుకోరు. సావులకు కుదించబడ్డ బంధాల్లో ఎవరు ఏమి అనుకోరు. పర్వాలేదు, వెళ్ళిరా. ధన్యవాదాలు. ఒక్క రోజుల ఎన్ని జరిగిపోయేటియో. కలిసికట్టుగా బంతుల కూసోని, కలిసికట్టుగా బంతిల కూసోని, మోదుగాకు ఇస్తారులేసుకొని ఒకళ్ళనొకళ్ళం అరుసుకుంటా తినటోళ్ళం. మెతుకు వదిలితే ఒట్టు మనసు నిండిపోయేది. మేమొచ్చిన యాళ్ళకే వచ్చిన సూర్యుడు మేం తిరిగిపోయే యాళ్ళకే తిరిగిపోయేటోడు. మేమొచ్చిన యాళ్ళకే వచ్చిన సూర్యుడు మేం తిరిగిపోయే యాళ్ళకే తిరిగిపోయేటోడు. నడిమిట్ల మబ్బు చేస్తే ఆగమాగం అయ్యేటోళ్ళం. వాన పడద్దని ప్రకృతికి మొక్కుకునేటోళ్ళం. చిన్నప్పుడు అన్ని పండుగలల్లా గా చెట్ల తిరతాలంటేనే మస్తు ఇష్టం. చిన్నప్పుడు అన్ని పండుగలల్లా గా చెట్ల తిరతాలంటేనే మస్తు ఇష్టం. మా ఊరోళ్ళ చేయి పడ్డేంటనే పసుపు బండార్లు తొడుక్కొని అందరూ మొక్కే దేవత అరచేతులల్లా ముట్టుగా పాకేటి తీయటి గడ్డి పరకల మీద జారకుండా నిల్చున్న మంచు పొట్లను, గప్పుడెట్టున్న బాపు సైకిలు, పెద్ద పెద్ద మూటలను దాని ఈపు మీద ఎక్కించుకొని మాతోని పాటిగా నడుస్తూ మాకు తొవ్వ చూపించుకుంటా మస్తు సాయం చేసేది. రాళ్ళు రప్పల నుంచి, పురుగు పుట్ర నుంచి తప్పించుకుంటా టకటక అడుగులేసేది. మేము జల్దీ చేరుకోవాలి కదా మరి తీర్థాల